আসমানি কিতাব বড় বড় অইলো চাইরটা, তওরাত, ইঞ্জিল, জবুর, কোরআন। তওরাত যে আল্লায় নাজিল করছইন, কোরআন অউ আল্লায় নাজিল করছইন। ইঞ্জিল যে আল্লায় নাজিল করছইন, কোরআন অউ আল্লায় নাজিল করছইন। জবুর যে আল্লায় নাজিল করছইন, কোরআন অউ আল্লায় নাজিল করছইন। কিন্তু ব্যতিক্রম অইলো, জবুর নাজিল করিয়া আমার আল্লায় হেফাজতর জিম্মাদারি নিছে না, ইঞ্জিল নাজিল করিয়া আমার আল্লায় হেফাজতর জিম্মাদারি নিছে না। জবুর নাজিল করিয়া, ইঞ্জিল নাজিল করিয়া, তওরাত নাজিল করিয়া আমার আল্লায় হেফাজতর জিম্মাদারি নিছে না, কোরআন নাজিল করিয়া আমার আল্লায় হেফাজতর জিম্মাদারি নিছে। এজন্য আজ থেকে 1450 বছর পূর্বে যখন কোরআনে করিম নাজিল হয়েছিল, যেইভাবে নাজিল হয়েছিল, সেইভাবে এখনো আছে, কিয়ামত পর্যন্ত ওইভাবে থাকবে। এই কোরআনের মধ্যে পরিবর্তন, পরিবর্ধন, সংযোজন, বিয়োজন কারো জন্য, কারো দ্বারা করা সম্ভব হবে না। যেহেতু হেফাজতর জিম্মাদারি নিছইন কে? আরো জোরে কইন না, কে? আল্লাহ। যদি কেউ বাড়াই দে, হেফাজত অইলো না, কেউ কমাইলে হেফাজত অইলো না। তবে এই কোরআন যখন আমার আল্লায় নাজিল করছে, সাথে সাথে চ্যালেঞ্জ ছাড়িয়া দিছে। কয় যে, ফাইন আমানু, আল্লাহ রব্বুল আলামিনে চ্যালেঞ্জ ছাড়িয়া দিছে। কয় বুলে, তে আমি কোরআন নাজিল করছি, তুমরা যদি এই কোরআনর বিরোধিতা করো, তা অইলে কোরআনর মতো ছোট্ট একখানা সূরা তুমরা বানাইয়া দেখাইলাও। পয়লা আমার আল্লায় চ্যালেঞ্জ তে কয়, ফাতু বিআশারি সুয়ারিম মিসলি, তুমরা 10টা সূরা বানাইলাও, তা অইলে বুঝাই পাইমু তুমরা কোরআন শরীফর যেন বিরোধিতা কররায়, তুমরার বিরোধিতা করাটা বাস্তব। 10টা সূরা তাদের জন্য বানানো সম্ভব হয় নাই। পরবর্তীতে আমার আল্লায় এক্কেবারে আটাইয়া নিয়া কইলায়, ফাতু বিসূরাতিম মিম মিসলি, ফাতু বিসূরাতিম মিম মিসলি। ওলামা হজরাতে তো বালা দিনে বুঝ পাইরা, মাদ্রাসার ছাত্র যারা আছইন, নহমির জমাতো পড়ইন, এরাও বালা দিনে বুঝ পাইরা যে ফাতু বিসূরাতিনর মধ্যে তানবিন যেটা আছে, এই তানবিনটা অইলো তানবিনে তানকির। আরবি গ্রামার অনুযায়ী এক্কেবারে কোরআনের সূরাগুলার মাঝে থাকি সবচেয়ে ছোট্ট যেটা সূরা, অউ সূরার মতো একটা সূরা তুমরা বানাইয়া দেখাইলাও, তা অইলে বুঝা যাইবো তুমরার বিরোধিতা করাখান বাস্তব। কিন্তু 10টা সূরা তো বানানি দূরের কথা, একটা সূরাও তাদের জন্য বানানো সম্ভব হয় নাই। ইবনে মুকাফফা একজন সাহিত্যিক, ইবনে মুকাফফা একজন গবেষক, ইবনে মুকাফফা একজন তাদের চিন্তাবিদ। তাদের সরকারকে বলল, তখনকার সময়, মাননীয় সরকার, আপনি যদি আমার দুইটা শর্ত পূরণ করি দেইন, তা অইলে আমি কোরআনর সূরার মতো সূরা বানাইয়া দিলাইমু। জোরে কউক্কা নাউজুবিল্লাহ। তখনকার সরকারে কইল বুলে, তে রে দুইটা শর্তর পূরণ করি দিলাইলে তুই কোরআনর সূরার মতো সূরা বানাই দিলাইবে, শর্তটা কিতা? 1 নম্বরে কইল, একটা শর্ত অইলো, আমার জন্য এমন একটা বাগান আপনে তৈরি করি দিতে অইবো, যে বাগানো 24 ঘন্টা ঘ্রাণওয়ালা ফুল ফুটাইল থাকে। সরকারে কইল, ইটা তো আমার জন্য খুব কঠিন কুন্তা নায়। কৃষিবিদ অকলরে, বিশেষজ্ঞ অকলরে ডাকাইছে, আর ডাকাইয়া কইল, তুমরা এমন বাগান রেডি করো, যে বাগানো একটা ফুল যদি মরি যায় বা পড়ি যায়, সাথে সাথে অউ সময় আরোকটা ফুল ফুটিয়া উঠে, অউরকম তুমরা বাগান তৈয়ার করতা পারবায়নি? তারা কইল, মাননীয় সরকার, ইটা আমাদের জন্য খুব কঠিন কুন্তা নায়, আমরা ইটা সহজে করিয়া দিলাইমু। ইবনে মুকাফফার এই শর্ত পূরণ করিয়া দেওয়ার জন্য সরকার প্রস্তুত, পূরণ করিয়া দিলাইছে। সরকারে জিজ্ঞাসা করলে, ইবনে মুকাফফা, 2 নম্বর শর্তটা কি? বুলে, তে 2 নম্বর শর্ত অইলো, বাগানর মধ্যখানে একটা বিল্ডিং বানাইয়া দিবা এবং এই বিল্ডিংয়ের চতুর্দিকে জানালা খোলা থাকতো। সরকারে কইল, ইটা তো আমার জন্য কঠিন কুন্তা নায়, তবে তুমি কোরআনের সূরার মতো সূরা বানাইয়া দিতায় পারবায় তো? কইল, নিশ্চিত পারমু। বাগান বানাইয়া দিছে, বিল্ডিং বানাইয়া দিছে। দেওয়ার পরে ইবনে মুকাফফায় কয়, মাননীয় সরকার, আমার যে বিল্ডিংটা আপনে বানাইয়া দিছইন, বিল্ডিংটার ফ্লোরটা আপনে সোনা দিয়া ঢালাই করি দিতে অইবো। সরকারে কইল, সোনা দিয়া ঢালাই করতাম, রাইত চুরি উরি করবে নি? কইল, "মাননীয় সরকার, চুরি নায়, আসলে ইটার পিছনেও একটা রহস্য আছে।" সরকার কইল, "রহস্যটা কিতা কও?" বুলে, "তে আমি কোরআনর সূরা বানানিত লাগমু, এতে তো আমার মাস যাইতো পারে, সপ্তাহ যাইতো পারে, হঠাৎ করি আমার দেমাগো চিন্তা আইবো যে আমার পরিবারর এরা খাইরা কিলা, অভাব অনটনে দেখা দিলাইছইন না কিতা, তখন আমি কার্পেট সরাইয়া যেমনে সোনা দেখমু আমার পাওর তলে আছে, আমার ই চিন্তা দূর অইযিবো, আর চিন্তামুক্তভাবে আমি কোরআনর সূরা বানাই দিলাইমু।" জুরে কউক্কা নাউজুবিল্লাহ। সরকারে বানাইয়া দিলাইছে। তে বাগান কি জন্য? বুলে, তে বাগান এই জন্য, আমি যে কোরআনর সূরার মতো সূরা বানানিত লাগমু, তখন তো আমি গবেষণা করমু, চিন্তা করমু, আমার মাথাত ব্যথা অইবো, তখন আমার মাথাটারে ফ্রেশ করার জন্য জানালা বায় আমি মাথা বার করিয়া ঘ্রাণ লইমু, আর ঘ্রাণওয়ালা ফুলর ঘ্রাণ যখন আমার দেমাগো ঢুকবো, তখন আমার মস্তিষ্কটা ফ্রেশ অইবো, আর এই ফ্রেশ মস্তিষ্ক নিয়া আমি কোরআনর সূরার মতো সূরা বানাইয়া দিলাইমু। দেখছইন না নি, বিভিন্ন সরকার প্রধান অকল রাষ্ট্রীয় কাজ করার পরে কিছুদিনের জন্য তুমার বাগান বাড়িত, তারা খামার বাড়িত চক্করো যায়। কয়, বাগানো একটু ফ্রেশ ভাবে মুক্ত চলাফিরা করলে দেমাগটা ফরহত অয়, দেমাগর মধ্যে কুশাদগি আয়, দেমাগর মধ্যে প্রশস্ততা আয়। বানাইয়া দিলাইছে সরকারে দুইওটা। তখন ইবনে মুকাফফায় কইল, "মাননীয় সরকার, আমার তো দুইওটা শর্ত আপনে পুরা করি দিলাইছইন, আনুষঙ্গিক আরো দুইটা কথা।" সরকারে কইল, "কিতা কথা?" বুলে, "তে 1 নম্বর কথা অইলো, আপনে খালির ট্যাঙ্কির গুদামর চাবিটা আমার টাইন দিলাউক্কা।" কইল, "কেনে?" বুলে, "তে আপনে দোয়াত দিবা দুই চাইরটা, আমি লেখাত লাগমু, ছাড়ি যাইবো। এরপরে আবার অ্যাপ্লিকেশন যুদি করি, অউ টেবিল থাকি হউ টেবিলো ফাইল যাইতে সময় লাগি দিবো। আর সরাসরি যুদি গুদামর চাবি আমার টাইন থাকে, খালি যা লাগে সারা আমি পাইমু, সময় আমার একতরা সাশ্রয় অইবো।" সরকারে কইল, "It is correct, ইটা তো একটা সুন্দর কথা, ঠিক আছে। আর কুনটা তোর লাগেনি?" কইল, "আমারে কাগজর গুদামর চাবিটাও দিলাও, কারণ আপনে কাগজ এক রিম দিবা, আর আমি ইগুলা লেখাত লাগমু, ছাড়ি যাইবো, আবার কাগজর দরকার, দরখাস্ত করা লাগবো, অউ টেবিল থাকি হউ টেবিলো যাইতো, যাইতে তো সময় লাগবো। এর কারণে আমারে যুদি গুদামর চাবি দিলাইন, যা দরকার আছে আমি সারা লই আইমু, দরকার মতো আমি কাম করমু, আর সহজে কোরআনর সূরার মতো সূরা বানাইলিমু।" কোরআন নাজিল করছইন কে? মাতো না, জুরে মাতো না। হেফাজতর জিম্মাদারি নিছইন কে? আল্লাহ। ইবনে মুকাফফা না, সারা দুনিয়াও যুদি একত্রিত অইযায়, কোরআনর সূরার মতো সূরা বানানি কারো দ্বারা সম্ভব? সব কিছু সরকারে দিয়া দিছে। ইবনে মুকাফফা লাগছে গবেষণাত, গবেষণাত লাগিয়া লেখে একটা শব্দ, লেখার পরে অকটা বায় চায়, চাইয়া দেখে না, ইটা তো খুব ব্যাপক অর্থবোধক নায়। তখন মাথার মধ্যে তার চিন্তা হামায়, বাগানেদি ঘরের জানালা বায় মাথা বার করিয়া শ্বাস লয়, ফুলর ঘ্রাণ দিয়া দেমাগরে প্রশস্ত করে, ফ্রেশ করে, আবার লেখাত লাগে, আবার লেখিয়া চায়, লেখিয়া চাইয়া এর বাদে দেখে অইছে না, ইটা ছিড়িয়া ফালায়। একদিন, দুই দিন, তিন দিন, এক সপ্তাহ, দুই সপ্তাহ, তিন সপ্তাহ, পাঁচ সপ্তাহ, সাত সপ্তাহ, অতা করতে করতে 6 মাস অতিবাহিত অইগেছে। 6 মাস অতিবাহিত অওয়ার পরে সরকারর আখতা নলেজো আইলো, ইবনে মুকাফফা যা বলেছিল তা আমি দিয়েছি। আর 6 মাস অতিবাহিত হয়, এখন পর্যন্ত রিপোর্ট দেয় না, ও কি করতেছে আমি নিজে তা দেখতে হবে। আইয়া ইবনে মুকাফফারে যে বালাখানা বিল্ডিং বানাইয়া দিছে, যে বাগান বানাইয়া দিছে, অউ বাগানর মধ্যে আইছে। আইয়া দেখে ইবনে মুকাফফায় লেখে, লেখিয়া কত সময় বাদে ইটারে চায়, চাওয়ার বাদে ধিয়ান করে, ধিয়ান করার বাদে জানালা বায় মাথা বার করে, অন থাকি শ্বাস লয়, আবার ধিয়ান করে, আবার লেখে, আবার চায়, চাওয়ার বাদে কাগজ অখান ছিড়িয়া ফালায়। সরকারে এই সমস্ত দেখতে দেখতে হঠাৎ করি মারছে দাড়ি, বুলে, "ইবনে মুকাফফা, তুমি যা বলেছিলে তা আমি দিয়েছি। 6 মাস অতিবাহিত হয়, রিপোর্ট কি?" তখন পিছনেদি চাইছে, চাইয়া দেখে সরকার মাথার উপরে খাড়া। কয়, "মাননীয় বাদশা জাহাপনা, অউ 6 মাস থাকি খালি ছিড়িয়ার।" কিতা করের? খালি কিতা করের? আটা বান্ধা সম্ভব না। একবার কউন আল্লাহু আকবার। কোরআন নাজিল করছইন কে? হেফাজতর জিম্মাদারি নিছইন কে? আরো জুরে কউন না কে? শিক্ষিত সমাজ, আপনারা বালা দিনে চিনরা, বালা দিনে জানরা, বাদশা হারুনুর রশিদ ঐতিহাসিক একজন সরকার ছিল। তার ছেলে বাদশা মামুনুর রশিদ। বাদশা মামুনুর রশিদের একটা অভ্যাস আছিল, প্রতি বছর একটা আন্তর্জাতিক সম্মেলন করতো, আর এই সম্মেলনর সভাপতির আসনো নিজে বসা থাকতো। আর এই সম্মেলনো দুনিয়ার আনাচে কানাচের থেকে বিভিন্ন ধর্মের ধর্মগুরু যারা, তাদেরকে দাওয়াত দিয়া তার অনুষ্ঠানো নিয়ে আসতো। আর তারা কিন্তু বিভিন্ন বিষয়ের উপরে বিতর্ক অনুষ্ঠান করতো। আর সরকারে বাদশা মামুনুর রশিদের সভাপতির আসনো বসিয়া ওইগুলারে মজা করিয়া উপভোগ করতো। একদিন অনুষ্ঠান চলের, আন্তর্জাতিক সম্মেলন, একজন ইহুদি পণ্ডিত এমন সুন্দরভাবে ইহুদি অকলর ধর্মর উপস্থাপন করা আরম্ভ করছে, এত সুন্দর তার বক্তব্য, এত সুন্দর তার উপস্থাপন, এত সুন্দর তার সবকিছু, এগুলা দেখিয়া বাদশা মামুনুর রশিদর একটা লোভ বাড়ি গেল, হায় রে, ওই মানুষটা যদি ইসলাম ধর্ম গ্রহণ করিলেইতো, ইসলাম কবুল করিলেইতো, মুসলমান অইযিতো, আর মুসলমানর পক্ষে এইভাবে সুন্দর করিয়া যদি বক্তব্য উপস্থাপন করতো, তা অইলে কত পথহারা মানুষে সঠিক পথের সন্ধান পাইল অনে, কত আল্লাহ ভুলা মানুষে আল্লাহর সান্নিধ্য লাভ করতো পারল অনে। হায় হায়, মানুষটায় যদি ইসলাম ধর্ম কবুল করিলিতো না, আজকে অনুষ্ঠানর পরে আমি আমার প্রাইভেট সেক্রেটারি দিয়া তারে দাওয়াত দিয়া আমার রাজপ্রাসাদো বিশেষভাবে নিতাম গিয়া। সুবহানাল্লাহ কও না একবার। সরকার প্রধানে ইলা যদি বিশেষভাবে দাওয়াত কেউরে দে, করে পড়বা নি কেউ? মাতইন না, করে পড়বা নি? ইয়া আল্লাহ, হকলতা তো ইয়া কইবা আগে যাই। যেমনে বাদশা মামুনুর রশিদে পিএস দিয়া দাওয়াত দিছইন, দাওয়াত দিয়া তান খাস কামরাত নিয়া তারে খুব সুন্দর করিয়া আপ্যায়ন করছইন, মেহমানদারি করছইন। আর মেহমানদারি করিয়া আলাপ আলোচনা চলের, আলাপ আলোচনা চলের। কিন্তু বাদশা মামুনুর রশিদর মকসুদ তো অইলো তারে কুনুমতে দ্বীনর দাওয়াত দিয়া যদি দ্বীন কবুল করিলায়, ইসলাম কবুল করিলায়, মিশন কামিয়াব। তাইন ইতা হিতা গফ কররা, কিন্তু মকসুদ অইলো তারে কিতা দেওয়া? দ্বীনর দাওয়াত দেওয়া। অউ যেলাখান বেটারে জিকাইছলা, "তিন আর তিন কত?" কয়, "ছয় রুটি।" বুলতে, "রুটি কস কেনে?" তে, "আমার নু পেটো ভুক।" আমার নু কিতা? পেটো ভুক, ভিতরর যেখানো খাল। সুবহানাল্লাহ, বাদশা মামুনুর রশিদে এক দুই তিন গফ সফ করিয়া এক পর্যায়ে কইলা, "মাননীয় পণ্ডিতজি, আপনে যদি ইসলাম ধর্ম গ্রহণ করিলেইতা, ইসলাম ধর্ম যদি কবুল করিলেইতা, আর ইসলামর পক্ষে যদি এইভাবে সুন্দরভাবে বক্তব্য উপস্থাপন করতা, তাইলে কত পথহারা মানুষে সঠিক পথর সন্ধান পাইল অনে, কত আল্লাহ ভুলা মানুষে আল্লাহর সান্নিধ্য লাভ করতো পারল অনে, আপনে যদি ইসলাম ধর্ম কবুল করিলিতা।" পণ্ডিত উঠিয়া কয়, "জি না, আমি যে ধর্মত আছি, অউ ধর্মত থাকমু, ইসলাম ধর্ম গ্রহণ করতাম।" বাদশা চিন্তাত পড়ি গেলা, ইগে তো ডাকাইতে না করি দিল। এরে নার উপরে ছাড়িয়া দেওয়া যায় কিলা? তবলিগ আলাইন্তর এক নিয়ম দেখছইন না নি? তারা আসরর বাদে মসজিদ থাকি বারইয়াউ যারে পাইলা কইলা, "মাগরিবর নমাজ পড়িয়া মসজিদো ইমান একিনর কথা অইবো, আপনে তশরিফ আনুক্কা।" এইন কইরা, "আমি বন্দর যাইতাম, ওবায় যাইতাম, হবায় যাইতাম।" তখন তারা কইন বুলে, "তে আইচ্ছা, যেত সময় পাইবা যাইবা না নি?" তখন তাইন কইন, "হা, যাইমু।" তারা হার উপরে ছাড়িয়া দে। অলাখান বাদশা মামুনুর রশিদে কইলা, "এরে তো হার উপরে ছাড়িয়া দিতাম অইবো, এরে তো নার উপরে ছাড়িয়া দেওয়া যায় না।" অউ বাদশা মামুনুর রশিদে কইলা বুলে, "তে আইচ্ছা, ঠিক আছে, আপনে কইরা ইসলাম ধর্ম গ্রহণ করতা নায়, ইসলাম ধর্মর ধর্মগ্রন্থ কোরআন শরীফ, অখানটা নিয়া আপনে একটু গবেষণা করবো নি?" কইল, "হ্যাঁ, করমু।" বাদশা মামুনুর রশিদে কইলা, "তে দাও, তুমারে হার উপরে ছাড়িয়া দিলাম।" কিতার উপরে ছাড়িয়া দিছি? হার উপরে ছাড়িয়া দিছি। অউ তো শেষ অনুষ্ঠান, গেছইন গিয়া, পণ্ডিতজি গেছে তার দেশো, তার দেশো, তার বাড়িত গিয়া কইল, "রে, বাদশা মামুনুর রশিদে যেন কইলা কথাগুলা, আইচ্ছা একটু আমি টেস্ট করি দেখি চাই।" অউ লাগছে হে তওরাত কিতাব সোনালী অক্ষর দি লেখা। তওরাত কিতাবরে সোনালী অক্ষর দি লেখছে, লেখতে গিয়া এক শব্দ ছাড়ছে, কিছুক্ষণ পরে আরো এক শব্দ সূক্ষ্মভাবে ফুরাইছে, কিছুক্ষণ পরে আরো একটা শব্দ সূক্ষ্মভাবে ছাড়ছে, আরো একটা শব্দ সূক্ষ্মভাবে ফুরাইছে। ওইভাবে তওরাতরে সোনালী অক্ষর দি লেখিয়া আর এরপরে ওটারে বাধাই করিয়া সুন্দর করিয়া তওরাতর বড় আলিম যেইন এনতানরে নিয়া হাদিয়া দিছে, কইছে, "এই তওরাত কিতাবখান সোনালী অক্ষর দি লেখিয়া আপনাদের জন্য হাদিয়া লইয়া আইছি, ওখানতা কবুল করুক্কা।" এইনতাইন তওরাত কিতাব পাইয়া পাতা উল্টাইন আর পড়ইন আর খালি coin, "Thank you very much." এক কাম করছত নানি বেটা, কত নেকির কাম করছত, কত সওয়াবর কাম করছত। ইতা thank your বস্তা লোড করিয়া হে কয় রে, "বুঝলাম না কুনতা। আমি কতটা কমাইলাম, বাড়াইলাম, যখন ইতায় বুঝতা পাররা না, তে তো আমার আগে কিবান কত চাচায় কতটা কমাইছইন আর বাড়াইছইন, আমি বুঝ পাইয়ার না।" বুঝিলাইছি, তওরাত ইখান যেলা নাজিল অইছিল, ইলা রইছে না, ইলা রইছে না। অলাখান ইঞ্জিলও করছে, জবুরও করছে, ধরতা পারছইন না। শেষ পর্যায়ে লাগছে কোরআন শরীফ লেখাত সোনালী অক্ষর দি। একবার কও না আল্লাহু আকবার। কোরআন শরীফ লেখাত লাগছে সোনালী অক্ষর দিয়া, সুন্দর করিয়া লেখছে, সূক্ষ্মভাবে এক শব্দ ছাড়ছে। এরপরে আরো কতক্ষণ পরে সূক্ষ্মভাবে একটা শব্দ ফুরাইছে, যাতে সহজে সবে ধরতা পারইন না। সুন্দর করিয়া 30 পারা কোরআন শরীফ সোনালী অক্ষর দি লেখিয়া বাগদাদ কেন্দ্রীয় জামে মসজিদর খতিব সাবর খেদমতো গেছে। আর গিয়া কইলো, "হজরত, আপনাইন্তর ধর্মর ধর্মগ্রন্থ কোরআন শরীফ, অখান আমি সোনালী অক্ষর দিয়া লেখিয়া আপনার জন্য হাদিয়া লইয়া আইছি, অখানতা আপনে কবুল করউক্কা।" বাগদাদ কেন্দ্রীয় জামে মসজিদর খতিব যেইন, এইন আল্লাওয়ালা মানুষ, বুজুর্গ অকল মানুষ, আর হাছারর আল্লাওয়ালা মানুষ যেতা, ইতায় চউখ মিজিয়াও দেখইন। কউক্কা সুবহানাল্লাহ। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহির খেদমতো এক পাদ্রী গেলো নানি বাইবেল লইয়া, আর বাইবেল লইয়া গিয়া কইলো বুলে, "হে আব্দুল আজিজ, আপনাইন্তে কইন কোরআন শরীফ সত্য, আর আমরা কই বাইবেল সত্য, আইজ পরীক্ষা অইযিতো।" শাহ সাব রহমতুল্লাহ আলাইহি কইন, "পরীক্ষা কিতা তুইন করতে, তুইন আবো বাকি রইলে নি পরীক্ষা?" "কিতা পরীক্ষা?" বুলে, "তে আমি বাইবেল আগ্নিত ফালাইমু আর আপনে কোরআন শরীফ আগ্নিত ফালাউক্কা, যেখান জ্বলি যাইবো অখান মিথ্যা, আর যেখান জ্বলতো নায় অখান সত্য।" শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ডাইরেক্ট চউখ মিজিলাইছইন, কউক্কা সুবহানাল্লাহ। হায় রে হায়, گهی بر طاری اعلی نشینم، گهی بر پشت پای خود نبینم، دیدار می‌نمایی و پرهیز می‌کنی، بازار خویش و آتش ما تیز می‌کنی. কউক্কা আল্লাহু আকবার। কুনু সময় পাওর তলে কিতা আছে কইতা পারইন না, আর কুনু সময় সাতো আসমানো কিতা ঘটের, আল্লায় তারার রাডারো ভাসাইয়া দিলায়। শাহ সাব রহমতুল্লাহ আলাইহি কইলা, "ও আল্লাহ, আমি তো কুন্তা বুঝরাম না রে বা, ই পণ্ডিতে কয় বাইবেল সত্য না কোরআন সত্য, আগুইন দি জ্বালাইয়া পরীক্ষা করতো। আল্লাহ, আমি কুন্তা বুঝ পাইয়ার না।" চউখ মিজিলাইছইন, আর চউখ মিজিয়া হেড অফিসো কানেকশন লাগাইছইন। জুরে কউক্কা সুবহানাল্লাহ। হায় রে হায়, বুজুর্গ অকলর তওয়াজ্জু যেবায় পড়ি যায়, নিয়াল অই যায়। چو توجه می‌کند بر قلب سالک سنگ سار، چو توجه می‌کند بر قلب سالک سنگ سار، ابر باریک تیر بارش مرحبا صد مرحبا. কউক্কা আল্লাহু আকবার। যেমনে চউখ মিজিছইন, আল্লায় দিলো ঢালিয়া দিলাইছে, ওহির দরজা বন্ধ অইগেছে। নবীজির ইন্তেকালর সাথে সাথে আর ওহি লইয়া জিবরিল আইতা নায়, কিন্তু ইলহামর গেইট খুলা। কউক্কা সুবহানাল্লাহ। বুজুর্গ অকলর দিলো আল্লায় ঢালিয়া দে, আল্লায় শাহ সাবর দিলো ঢালিয়া দিছে বুলে, "তে ও আব্দুল আজিজ, ই ডাকাইতে বাইবেলর কাগজো মেডিসিন লাগাইয়া লইয়া আইছে, ইতা আগ্নিত ফালাইলে জ্বলতো নায়। আর কোরআন তো কাগজর লেখা, জ্বলি যাইবো।" আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহওয়ালারে এমন একটা লাইট দিছইন, এর কারণে নবীজি ফরমাইন, "اتقوا فراسة المؤمن فإنه ينظر بنور الله." কউক্কা আল্লাহু আকবার। ইতায় আল্লাহর লাইট দিয়া সরাসরি দেখিলাইন। সুবহানাল্লাহ। যেমনে তুমার তান সরে সদর আল্লায় করিয়া দিছে, কইন রে বেয়াদব, তোর মতো বেয়াদব আমি নায়। তুইন কইলে বাইবেল আল্লাহর কিতাব, আর আগ্নিত তুইন ফালাই দিবে, আর আমি আমার আল্লাহর কিতাব কোরআন শরীফ আগ্নিত ফালাই দিমু, তোর মতো বেয়াদব আমি নায়। হ্যাঁ, তুইন যখন আইছো টেস্ট করতে, তে এক কাম করিলা, তে কিতা কাম? তে তুইন বাইবেল তোর সিনাত বান্ধিলা, আর আমি কোরআন শরীফ আমার সিনাত বান্ধিলিমু, আর দুইওজন আগ্নিত হামাই যাই। যে জ্বলবো এ মিছা, আর যে জ্বলতো নায় এ কিতা? হাছা। কয় রে আব্দুল আজিজে তো কমর বেরিয়া বাড়ি গেছে। সুবহানাল্লাহ কও না। আরো জোরে কও না সুবহানাল্লাহ। কোরআন নাজিল করছে কে? হেফাজতর জিম্মাদারি নিছে কে? বাদশা মামুনুর রশিদর ই পণ্ডিতে যেমনে কোরআন শরীফ লইয়া বাগদাদ কেন্দ্রীয় জামে মসজিদর খতিব সাবর খেদমতো গেছে, খতিব সাবে কোরআন শরীফ পাইয়াউ তার চেহারা বায় চাইছইন, চাইয়া কইন রে, "না, ইগুর চেহারাত তো ইমানর নূর দেখি না।" জোরে কউক্কা সুবহান। اتقوا فراسة المؤمن فإنه ينظر بنور الله. নূরর লাইট দি তায় দেখিলাইন, সুবহানাল্লাহ। এর বাদে কইলা, "আচ্ছা, লইয়া আইছে যখন মানুষটায় তুরা পড়ি।" অউ পড়াত লাগছইন, পড়াত লাগিয়া কইন রে, কিতা বিষয়, শব্দ এগু দেখি কম, শব্দ কম দেখিয়া কইলা মানুষর ভুল অইতো পারে। আরো পাতা উল্টাইছইন, আরো থুড়া পড়িন দেখইন ফুরাই দিছে একটা, আরো কতখান পড়িয়া দেখইন শব্দ একটা বাড়াই দিছে, আরো কতখান পড়িয়া দেখইন শব্দ একটা ছাড়ি দিছে। কইলা রে পণ্ডিতজি, হেরান অইয়া লেখিয়া আইছত, ইখান আমরার আল্লাহর কালাম নায়, ইখান তুইন লইয়া যা। আরো জোরে কইন না সুবহানাল্লাহ। কারণ আমরার আল্লাহর কালাম আল্লায় নাজিল করিয়া ইটার হেফাজতর জিম্মাদারি নিছইন, ইটাত কেউ কমাইতেও পারতো নায়, ইটাত কেউ বাড়াইতেও পারতো নায়। যেভাবে যে সুরে যে লাখান নাজিল অইছে, কিয়ামত পর্যন্ত অলা থাকবো, ই গ্যারান্টি আবার আল্লায় দিলাইছে। ইখানো কম বেশ দেখা যার, ইখান আমরার আল্লাহর কালাম নায়। পণ্ডিতে কইল রে, বড় হুজুররে তো সামালতাম পারলাম না, তে খাদিম সাবর খেদমতো যাই, মেনো তুরা কামো লাগাই। খাদিম সাব যেইন আছলা, এইন তুমার বাগদাদ কেন্দ্রীয় জামে মসজিদর খাদিম, ই তুমার ই এমনে নায়, অউ বেটাও হাফিজে কোরআন। জোরে কউক্কা সুবহানাল্লাহ। বেটার কাছে লইয়া যাওয়ার বাদে ই বেটায় কইন রে, বড় হুজুর, তুই আমার কাছে হাদিয়া লইয়া আয়, তো بیچ اس میں کچھ ہے। ইনো যেতাও কিতা আছে। যাউক, আইয়া তাইন পড়ছইন। পড়িয়া কতখান দেখইন ছাড়ি দিছি এক শব্দ, কতখান পড়িয়া দেখইন ফুরাই দিছি এক শব্দ। এরপরে কইন, "না।" খাদিম সাবেও ইখান ফিরাইয়া দিয়া কইন, "ইখান লইয়া যাও, ইখান আমরার আল্লার কালাম।" পণ্ডিতজি গবেষণা করিয়া চিন্তাত পড়ি গেলো, কয় রে, তওরাত লইয়া গেলাম বাড়াইয়া কমাইয়া, কেউ কুন্তা ধরতো পারলো না, ইঞ্জিল লইয়া গেলাম, কেউ কুন্তা ধরতো পারলো না, জবুর লইয়া গেলাম, কেউ কুন্তা ধরতো পারলো না, আর কোরআন শরীফ অলাখান কমাইয়া বাড়াইয়া লইয়া গেলাম, ই বড় হুজুরও গছইন না, ছোট হুজুরও গছইন না, তা অইলে আসমান থাকি নাজিল শুদা কিতাব অকলর মাঝে যুদি বিশুদ্ধ কুনু কিতাব থাকিয়া থাকে, ইটার নাম অইলো কোরআন শরীফ। অতএব আমি আর দেরি করিয়া কিতা করতাম, ইলা বিশুদ্ধ কিতাবর সূত্র আর লাগাল যখন পাইলিছি, কলিমা পড়িয়া মুসলমান। পরবর্তী বছর অনুষ্ঠানো অউ পণ্ডিতর দাওয়াত পড়ছে, আর বাদশা মামুনুর রশিদ সভাপতির আসনো বসা, আর পণ্ডিতে দাঁড়াইয়া এখন ইসলামর পক্ষে বক্তব্য রাখে। জুরে কউক্কা সুবহানাল্লাহ। অনুষ্ঠান শেষ, দাওয়াত দিয়া তান খাস কামরাত নিয়া কইলা, "আপনে গতবারই চাচা নায়নি?" কইলো, "জি অয়, গতবারই আমি।" বুলে, "তে ভাব কুন্তা বুঝ পাইলাম না, ইবার দেখিনু আপনে অতাইয়ার মারইন, গতবার হতাইয়ার মারলা।" কয়, "জি অয়, আপনে যেন আমারে এক ডোজ হেমোপ্যাথি দিয়া দিছলা, অখান অ্যাকশন করি দিছে।" জুরে কইন না সুবহানাল্লাহ। আমি তথ্য তালাশ লইয়া আর গবেষণা করিয়া দেখিলাইছি, আসমান থাকি যত কিতাব আল্লায় নাজিল করছইন, এই কিতাবর মাঝে থাকি বিশুদ্ধ যুদি কুনু কিতাব জমিনর বুকুর উপরে থাকিয়া থাকে, ইটার নাম অইলো কোরআন শরীফ। অতএব অউ বিশুদ্ধ কিতাব থইয়া আমি ফাতারে থাকতাম পারি না, আমি কলিমা পড়িয়া মুসলমান অইগেছি। কোরআন নাজিল করছইন কে? হেফাজতর জিম্মাদারি নিছইন কে? আল্লায়। একবার কও না আল্লাহু আকবার। হায় রে হায়। আইজ অউ মাদ্রাসাত মরকজুত তাকওয়াত বাইচ্চাইন্তর সিনার মধ্যে কোরআন শরীফ 30 পারা হেফাজতর ব্যবস্থা চলের নি না চলের না? চলের নি না চলের না? হায় রে হায়। অউ তো ভারতর, হ্যাঁ, উত্তর প্রদেশর শামেলির ময়দান, সুবহানাল্লাহ। কাসিম নানতবী রহমতুল্লাহি তাআলা আলাইহি, হাফিজ জামিন রহমতুল্লাহি তাআলা আলাইহি, রশিদ আহমদ গঙ্গবী রহমতুল্লাহি তাআলা আলাইহি, হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি, মজহর নানতবী রহমতুল্লাহি তাআলা আলাইহি, দেওবন্দর এক বুজুর্গ আছলা। ই বুজুর্গে কুনুখানো বইলেও জিব্বা দিয়া উপরর ঠুট যেটা, ওটা খালি চাটিতা। ওটা খালি কিতা করতা? ওলা চাটিতা। যেন বইতা ওটা চাটিতা। জিকাইতা, "হুজুর, আপনে ইতা করইন কেনে?" কইন, "কইতাম নায়।" কিতা করতাম নায়? কইতাম নায়। যেলাখান হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর রসুলর খেদমতো বসা, আজওয়াজে মুতাহারাত অকল বসা, আর নবীজির অন্তিম সময় আজওয়াজে মুতাহারাতে কান্দিরা, হযরতে ফাতেমায় কান্দিরা, আর অউ সময় আল্লাহর রসুলে হযরতে ফাতেমারে ডাক দিয়া একেবারে মুখর কান্দাত কান নিয়া কানে কানে কইছইন কিতা, আর কওয়ার বাদে হযরতে ফাতেমায় আসি দিছইন। আজওয়াজে মুতাহারাত অকলে কইন, "ও ফাতেমা, নবীজিরে সামনে লইয়া তুমিও কান্দিরায়, আমরাও কান্দিরাম, আর এখন তুমার লগে কানে কানে কিতা কইলা, তুমি আসি দিলা, কিতা কইছইন তুমারে অখান কও।" তাইন কইন, "কইতাম নায়।" কিতা করতাম নায়? কইতাম নায়। সুবহানাল্লাহ। অলাখান মজহর নানতবী রহমতুল্লাহি তাআলা আলাইহি খালি উপরর ঠুট অখান জিব্বা দি চাটইন, জিকাইলে কইন, "কইতাম নায়।" ঘটনাটা বড় সাংঘাতিক। ঘটনাটা অইলো, ব্রিটিশ অকলে যখন ভারতবর্ষ স্বাধীন করাত লাগইন, অউ সময় তারা কইলো, ইসলামর কীর্তি আর কালচাররে যুদি জমিনর বুকুর উপরে থাকি উঠাইতে অয়, তা অইলে সর্বপ্রথম তাদের ধর্মগ্রন্থ কোরআন শরীফ যেটা, ওটারে জ্বালাইয়া ভস্ম করতে অইবো। জাগায় জাগায় তারা কোরআনর কপি অকল জ্বালানি আরম্ভ করছে। জুরে কউক্কা নাউজুবিল্লাহ। কোরআন নাজিল করছইন কে? হেফাজতর জিম্মাদারি নিছইন কে? আল্লায়। অতএব জ্বালাইয়া ইখান মিটানি সম্ভব? মাতউক্কা, সম্ভব না। শামেলিত অউ সময় একটা হাফিজি মাদ্রাসা আছিল। অউ আপনাইন্তর যেলা মরকজুত তাকওয়া সিলেট মাদ্রাসা, ছোট ছোট বাইচ্চাইন্তরে কোরআনে করিম কণ্ঠস্থ করা, মুখস্থ করার মেহনত চলের, অলাখান মেহনত চলের। তারা কোরআন শরীফর কপি যেন পার জ্বালার, যেন পার জ্বালার। ইত্যবসরে তাদের কাছে রিপোর্ট পৌঁছিছে, শামেলিত একটা হাফিজি মাদ্রাসা আছে, ইনো হাজার খানিক ছাত্র অকলে ই মাদ্রাসাত পড়ইন। কইলো রে, ইনো গেলে তো কমসে কম 1000 কোরআনর কপি পাইলিমু। ই অউ মসজিদ থাকি দুখান আনতাম, হউ মসজিদ থাকি দুখান আনতাম, জমাইল কোরআন শরীফ পাইলিমু, একলগে অখান জ্বালাইলিমু। আর মুসলমান অকলর ধর্মগ্রন্থ থাকতো নায়, আর এর বাদে আস্তে আস্তে ইতা সারা আমরার লাখান ভরি দিবা। দোস্ত অকল আর বুজুর্গ অকল, দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد. মাশাআল্লাহ, আমাদের আজকের অনুষ্ঠানের প্রধান অতিথি তশরিফ নিয়ে এসেছেন বিধায় আমি আর কথা লম্বা করব না, 2-3 মিনিটের ভিতরেই আমার কথার আমি ইতি টানার চেষ্টা করব ইনশাআল্লাহ। মুহতারাম হাজিরিনে কেরাম, আলোচনা যে প্রসঙ্গত আছলাম যাইতাম পারতাম নায়। কোরআন নাজিল করছইন কে? মাতো না কে? হেফাজতর জিম্মাদারি নিছইন কে? আল্লায়। একটা গফ করিয়াও ঘটনা কইয়াও আমার কথা শেষ, যেহেতু হজরত হাজির, দেরি করা যায় না। আমরা সিলটর মানুষ আছি, ওনারা কিন্তু দূর থাকি মেহমান তশরিফ আনছইন। আর আল্লার রসুলে ফরমাইন, "من كان يؤمن بالله واليوم الآخر فليكرم ضيفه।" অতএব দেরি করতাম নায়। আসমান আর জমিনে বিতর্ক লাগছে। আসমানে কয় আমি বালা, আর জমিনে কয় আমি বালা। কইলা ইলা ফুটকা শট করলে অইতো নায়, দলিল দেওয়া লাগবো। আসমানে কয় আমার মাঝে বায়তুল মামুর আছে, দৈনিক 70,000 ফিরিস্তা অকলে তোয়াফ করইন, যে তার বাড়ি কিয়ামতর আগে আর দ্বিতীয়বার আইতো নায়। অতএব হে জমিন, তুমি আমার সাথে বড়াই করিয়া লাভ নাই, আমি তুমার থাকি উত্তম। জমিনে কয়, তুমার ইখান তোয়াফ করইন ফিরিস্তায় 70,000-এ, আর জানো নি আমি জমিনর মাঝে আছে বায়তুল্লাহ, যেখান তোয়াফ করইন সৃষ্টির সেরা মানব জাতিয়ে। সৃষ্টির সেরা মানব জাতিয়ে। অতএব তুমি উত্তম না আমি উত্তম? আসমানে কয় রে, পয়েন্ট তো লইয়া গেল গিয়া। এক পর্যায়ে কইল, হে জমিন, বড়াই করিও না তুমি, আমার কাছে বেহেশত, عند سدرة المنتهى، عندها جنة المأوى। লম্বা ঘটনা দোস্ত অকল আর বুজুর্গ অকল। জমিনে কইল, বড়াই করিও না, তুমার কাছে বেহেশত আছে, অস্বীকার করিয়ার না, দেখাইতায় পারবায় নি? কয়, দেখাইতাম পারমু মরার বাদে। জমিনে কয়, তে আর বড়াই করি লাভ নাই, আমার কাছে বেহেশত আছে, আমি এখন দেখাই দিমু। আসমানে কইল, দেখি দেখা চাইন। কয়, "ما بين بيتي ومنبري روضة من رياض الجنة।" কউক্কা সুবহানাল্লাহ। আল্লার রসুলর হুজরা শরীফ আর মিম্বরর মাঝখান অইলো কিতা? বেহেশতর টুকরা। আসমানে কইল রে, পয়েন্ট তো লইয়া গেল গিয়া, তে আর পারমাণবিক অস্ত্র ব্যবহার করিলিতাম, আর দেরি করা যায় না। কইলে, হে জমিন, আর বড়াই করিয়া লাভ নাই, আমার কাছে লৌহে মাহফুজ, بل هو قرآن مجيد في لوح محفوظ। আমার কাছে লৌহে মাহফুজ, তুমি জমিনে বড়াই করি কিতা করবায়? জমিনে উঠিয়া কয়, জি অয়, আপনার কাছে লৌহে মাহফুজ আছে, আমি এক জরাও অস্বীকার করিয়ার না, তবে কয়টা? আসমানে কয়, কিতারে, তাটাইনো দুই চাইরটা আছে না কিতা? মাতর ভাব ভঙ্গি বুঝা যায় তো অলা। এই, কয়টা মারাস কিতা? ও তো একটা। কয়, তে তুমি ডিফিট, আমি জমিনো লক্ষ লক্ষ লৌহে মাহফুজ আছে। আসমানে কইল, দেখা চাইন খানো লৌহে মাহফুজ। কইতো, মরকজুত তাকওয়া সিলটর হাফিজে কোরআন এক একজনরে বার করি দিয়া কয়, ইতা এক একটার সিনা এক একটা লৌহে মাহফুজ। ইতার সিনাত 30 পারা কোরআন শরীফ আছে নি না নাই? হ্যাঁ, আছে নি না নাই? বর্তমান তুমার একারে রাবেতায়ে আলমে ইসলামী থাকি লইয়া হকলে গবেষণা করিয়া কইতরা তাইন তাইন বর্তমানে বিশ্ব 10 কোটি হাফিজে কোরআন আছইন। ইতা তো তাইন তাইন কইতরা, অউ তাইন তানর হিসাবর ভিতরে যেতা, ছোট ছোট জাগায় জাগায় যে আরো কত হাফিজি মাদ্রাসা আছে, ইতা মিলাইলে 10 কোটি তো দূরর কথা, 50 কোটির কম অইতা না হাফিজে কোরআন, ঠিক না বেঠিক? অতএব যদি কুনু জালিমে চায় কোরআন মিটাইলিতো, কোরআনর কপি যদি খোদা না খাস্তা সারা জ্বালাইলায়, তার বাদেও কোরআন মিটানি সম্ভব নায়। তে হাফিজে কোরআন দুইজন বইবা, আর 3 নম্বর আরকজনরে কইবা, "তুমি খাতা কলম লইয়া বও, আর এইন তিলাওয়াত যেমনে আরম্ভ করবা, হেইন যদি তুরা ফাতারে যাইন, তে হেইন শর্ট করি দিবা।" ঠিক না বেঠিক? রমজান শরীফো দেখইন না নি, হাফিজ সাবে তেরাবি পড়াইন, খরে আরকজন থাকইন, সামান্য ইমাম sub line out অইলেও খরে থাকি শর্ট করি দেইন। কইন রে, ইখান আল্লার কালাম, বেড়াছেড়া চলতো নায়। সুবহানাল্লাহ কও না। দোস্ত অকল আর বুজুর্গ অকল, এই আল্লার কালাম হেফাজত আমার আল্লায় করবো। আর এই যে হাফিজে কোরআন অকল তৈয়ার অইতরা, সুবহানাল্লাহ, নবীজিয়ে ফরমাইন, يقال لصاحب القرآن اقرأ وارتق ورتل كما كنت ترتل في الدنيا فإن منزلك عند آخر آية تقرأها। একবার কউক্কা আল্লাহু আকবার। হাফিজে কোরআনরে কওয়া অইবো, "পড়ো আর উপরেদি চড়ো, পড়ো আর উপরেদি চড়ো, পড়ো আর উপরেদি চড়ো।" হাফিজে কোরআনে প্রায় 6666 আয়াত তিলাওয়াত করবা, আর আমার আল্লায় অতটা দরজা বেহেশতো তার বুলন্দ করি দিলে। আর হাফিজে কোরআনর বাবা আর মার লগে কি জাত ব্যবহার অইবো, ইতা লম্বা আলোচনার বিষয়। দোস্ত অকল আর বুজুর্গ অকল, এর কারণে আমি উপশহর এলাকার মুসলমান অকলরে ধন্যবাদ জানাই। আমি কইয়া থাকি প্রায়, যে এলাকাত হাফিজি মাদ্রাসা অইগেছে, ওই এলাকার মুসলমান অকল বেহেশতো যাইবার সিঁড়ি বনি গেছে। কারণ এই যে তালিবুল ইলিম অকলে কোরআনে করিমরে তারার সিনাত হেফাজতর মেহনত চলের, আর এই মেহনতো যদি তারা সামান্য শরিক অইতো পারে, তা অইলে দোস্ত অকল আর বুজুর্গ অকল, হেরা তিলাওয়াত করিয়া যতখান সওয়াব পাইবো, আপনে সামান্য অংশগ্রহণ করিলাওয়ার কারণে অতখান সওয়াবর অধিকারী বনি যিবায়। এর কারণে এই মাদ্রাসার দিকে আমরা মায়ার নজরে চাইতাম, মাদ্রাসার পড়নেওয়ালা, পড়নেওয়ালার দিকে আমরা মহব্বতর নজরে চাইতাম, তারারে সহযোগিতার মনোভাব লইয়া আগাইয়া আইতাম। রাজি আছি তো ইনশাআল্লাহ?